সুন্দর ফুড়ি আমার বয়স কালো পাইলাম না। গেল গি। ও তেরা মিয়া, তেরা মিয়া, ও তেরা মিয়া। চাচা, অনো বা, অনো, তুমার কান্দাত বা, কিতা? কিতা অইছে? ও, আমার মাথায় কিতা করে? হ্যাঁ? মাথা? না, না, রক্ত তো নাই তো, পড়ছো নি? না। কে? ও মাথা ঘুরা রে। হ্যাঁ? চাচা, ও চাচা, কিতা অইছে বা? ইয়া আল্লাহ, ইয়া আল্লাহ, চাচা, উঠা লাগছে রে বা। চাচা, চাচা। ওহো, বুঝছি, বুঝছি, রই দে, রই দে, রই দে, রই দে, চাচা, রই দে, কিচ্ছু না, রাখো, আমি বাড়িত নিরাম রে বাবা রে। রই দে রে বা, আমি তুমারে কইছি, তুমার যখন শরীর খারাপ, তে আইজকে আইলা কেনে বা? আমি তো খাবার দিলাম অনে রে বা। ও সুফিয়া, মাই সুফিয়া। আব্বা, আব্বা, কিতা অইছে? না, না, কিচ্ছু না। আসলে যে গরমে, গরমে, গরমে। আপনে এক কাজ করুক্কা, কিচ্ছু আনুক্কা। বইমু, বাতাসো বইমু। বেশি, বেশি। কম, কম, কম। আব্বা, আব্বা, চোখ খুলো। আব্বা, আব্বা। এ, এ, বইন, পেরেশানি করবা না, বুঝছো নি? ব্যাপার অইছে যে গরমও আছলা না নি, এর লাগি মাথা ঘুরাই গেছে, বুঝছো নি? আপনে কিতা আমার আব্বার লগে কাম করইন নি? অয়, অয়, আমরা দুইজন একলগে কামো আছলাম জমিনো। পেরেশানি করবা না, বেশি রইদ দিছে তো, আর বয়স্ক মানুষ, এর লাগি মাথা ধরিয়া ঘুরাইয়া পড়ি গেছে, বুঝছো নি? ও বাবা, বাবা, আপনে এক কাম করুন, আপনে অনো বইন, আমি একটু চা লইয়া I আপনার লাগি। ইয়াল্লা, ইয়াল্লা। ই সময় চা খাওয়া নি, করার কাম ফালাই আইছি জমিনো, মালিকে একটু বড় কষ্ট দিছিলাম। এক কাজ করবো যে, একটু আমরা ইয়াল্লা গরম নিচ্ছি। আচ্ছা না। না। আব্বা, আব্বা, তুমি অনো বও, আমি পানি লইয়া আই, আব্বা। ঘুমাইতাম পারছি না, ঘুম কাড়িয়া নিছে গি আমার। হায় রে হায়, বয়স কালে যদি তুমারে পাইতাম, তে কটাই মিয়ায় স্ত্রী বানাইলিলা অনে। দেখি আইজ বারোইন। অনো হারাইয়া দেখি। আসল কথা অইলো, তুমি কুনু চিন্তা করিও না, আমি মনে করলাম সব ব্যবস্থা করবো, বুঝছো নি? আর এইবার ইনশাআল্লাহ, যেহেতু কাট্টু আলী মামলা লই লইছইন, হে টের পাইবো কত ধানে কত চাউল। আমি কুনু ঝামেলাত জড়াইতে চাইরাম না, আর বাবার শরীরটাও ভালা না, আমি এক দিক লাগতাম চাইরাম। না, না, দিক তো লাগি গেছো, দিক তো লাগি গেছো তুমি। মানে থুড়া কাম আছে, এগুলা আমি কাট্টু আলীয়ে করিয়া দিলাইমু, বুঝছো নি? এতে তুমার কুনু ধরনর কুনু দুশ্চিন্তা করার কুনু দরকার নাই। যেহেতু কইছি, এগুলা আমি করিলিমু, মনে করলে ঘটনা অই গেছে। থুড়া বাকি, 99% সম্পূর্ণ, 1% ইনশাআল্লাহ করিলিমু। আপনে কাইল যাইবা না পরু যাইবা? এরে হুনো, কাট্টু আলীয়ে যেহেতু কইছইন করি দিবা, কাট্টু আলীয়ে কুনু বাকি কাম করইন না, নগদর উপরে খাড়া অইয়া লইলিবা, বুঝছো নি? তুমি কুনু চিন্তা করিও না, কইছি তো এখান অই যিবো, 99% সম্পূর্ণ, 1% বাকি, বুঝছো নি? চাঙ্গে বাস। ঘটনা অইলো গিয়া, এরিয়া কোর্ট কাছারি এই সেই বিভিন্ন ধরনর বিভিন্ন জায়গাত, বুঝছো নি? আমার প্রচুর রাগ। তুমি তো আসলে আমার, মানে, আমার সম্পর্কে তুমার কুনু ধারণা নাই, ধারণা থাকতে অইবো। ধারণা না থাকলে অইতো না। আমি কইছি না, দলা চুটকি মারমু, কাম অই যিবো। মাপ পাইতে অইবো, বুঝছো নি? কুনু সমস্যা না, যেহেতু কইছি আমি এক দিক লাগাইয়া দিমু তুমারে। ইনশাআল্লাহ, তুমি এক দিক লাগবায়, কুনু চিন্তা করিও না, বুঝছো নি? আর তুমার বাপর কিতা অইছে? হুদা হিদিন হুনলাম মাথা ঘুরাইয়া পড়ি গেছইন বুলে। ওই কিতা করইন আল্লায় জানে, খালি চিন্তা। ওই, না, না, ইটা খালি চিন্তা তান্তা কইও করতা না। কইও যে কাট্টু আলী ভাইয়ে ই মামলা লইলিছইন, ই মামলা রায় পাইবা, বুঝছো নি? চাঙ্গে বাস, তে আর অখন যাইগি। যাওগি, রইদো বইলে চেহারা নষ্ট অই যিতো পারে। চাঙ্গে বাস, কত কাম। পুড়তে পুড়তে অইলাম সারা, আমার কইলজা খানা গেরালো সখী, আমি প্রেমাগুনর পুড়া, তোরা আর আমায় বুঝাইস না লো সখী, আমি প্রেমাগুনর পুড়া। ভালা আছো? ও, ভালা আছি। চাচার শরীরর অবস্থা কিতা? আব্বা ভালা আছইন, কিন্তু ঘুমো আব্বা। ঔষধ ঔষধ কিচ্ছু লাগলে কইন যে আমারে, দিমুনে আমি। এদিন আপনে যে কষ্ট করছইন ভাই, অখানউ যথেষ্ট। বউক্কা, চা খাইয়া যাইবা। না বইন, চা খাইতাম না এখন। হেদিনকু যখন চাচারে লইয়া আই, তখন তো পয়লা আপনারে দেখছি, তখন আমি মনে মনে ভাবছি যে আপনে চাচার ফুড়ি অইবা। আসলে আপনে খুব সুন্দর। কপালো শান্তি না থাকলে সুন্দর দিয়া কিতা করতাম? কিতা কইলা? না, না, ঠিক আছে। আপনে যখন কইতা চাইরা না, আমি জোর করি হুনতাম না। চাচা যখন ঘুম থাকি উঠবা, কইন যে আমি আইয়া গেছলাম। চাঙ্গে বাস, কটাই ভাই, আমি তুমার চিঠি দিমু, আমি রাজি, কিন্তু আমার একটা শর্ত আছে। আরে ভাই, শর্ত কিতা? প্রতি চিঠিয়ে 500 টেকা দিবায়, আর যুদি হিন থাকি কুনু বালা খবর আইও, তে টেকা আরো বাড়বো। কইলাম তো দিমু, দিমু রে ভাই, কুনু অসুবিধা করতাম না, তোর টেকা পাইবে। সেদিনে খাসি মারছে রে ভাই, একবারে মন কাড়ি লইছে রে ভাই, মন কাড়ি লইছে আমার। চাঙ্গে বাস, কটাই ভাই, বিষয় তো ইগু নায়, তাই তো আশি দেখছো না। মানে যেত কাট্টুশ আলীয়ে লাইন লাগাই দিলাইবা, বুঝছো নি? সময় দেখবা দেখ কি জাত আশিয়া আসে, আর ইতা আশিয়ে কটাই মিয়ার ইউরোপ থাকতা নায়। এবার জগজগি করবো, মানে নুরানি এক চেহারা বার অইছে। ইয়াল্লা, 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 ইয়াল্লা। বুঝছো নি? আরে ভাই। চিঠি দেও, চিঠি দেও। আমি তো চিঠি লেখতাম পারি না বে। চাঙ্গে বাস। তুই চিঠি খান লেখিয়া দে। চাঙ্গে বাস, কটাই ভাই, আমি যুদি লেখিয়া দেই, আমারে নু আরো 500 টেকা দিতে অইবো। তুমি নিজর হিসাবে কম কইছি, আর না আরো বেশি কইলাম অনে। দিমু, 500 আরো দিমু। তে এক কাম করো কটাই ভাই, টেকা দিলাও, বুঝছো নি? আমি বাড়িত গিয়া দিলে জানে তুমার চিঠি অখান লেখমু। আর চিঠির মাঝে কিতা লেখো, অইতো সারমর্ম, মানে তুমার ভাব সম্প্রসারণ কিতা কইতে চাইরায়, অখান তো আমারে কইলাও, তুরা কইলাও, বুঝছো নি? বাকি বাকি আমি লেখিলি। ওই তুই বাড়িত গিয়া লেখিলাইস। এরে, সুন্দর করি সাজাইয়া বালা করি লেখিস। আচ্ছা, কছাইন তুই কিতা লেখবে? দাদারে একটু হুনা। না, বিষয় অইলো গিয়া রে কটাই ভাই, চাঙ্গে বাস, এই যে পরিবেশ, এই পরিবেশো তো কবিতা আওয়ার কথা না। না, না, ঠিক আছে, তার বাদে কষ্ট করি দেখ, ভিতরে থাকি আনতে পারো। না, ইটা আনতাম অইবো উগলিয়া তুমার লাগি। ইটা তো বিশাল বিষয়, বিশাল বিষয়। কারণ সাগরর লেখা। সাগর, সাগর, সাগর। তার বাদে তুমার অনুরোধে, অনুরোধের আসরে আমি দুই লাইন কইমু। কইলে। আমার প্রাণপ্রিয়, ভালোবাসার সাগর। ইয়া মাবুদ, করে ভাই। মহাসমুদ্র। ইয়া, ওই, ওই সমুদ্র। রোদের জ্যোৎস্না স্নানে তোমাকে আমি এই কটাই মিয়া উষ্ণ ভালোবাসা পাঠালাম, তুমি সাদরে গ্রহণ করো। ওই ভাই রে, ভাই রে, ভাই রে। উফ, উফ, উফ। উফ, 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 কেনে রে? উফ, উফ অইলো দরদ। ওই, ওই, দরদ, না দিলে অইতো না, ইখান তো চাঙ্গে বাস। এই, রৌদ্র দিস না, গরমর দিন। না, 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 রোদ। জ্বলি যাইবো। আরো দিমু তো। কালা অই যাইবো। না, না, না। তুমি আমার শীতের দিনের খাতা। দিতা দে, মেঘ। মেঘ। আমি তোমার রইদের ছাতা। আচ্ছা, নিতে কি নিয়োগটা? না, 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 ইগু না, ইগু না, ইগু না, ইগু না। ওলা লিখিয়া দিমু, বুঝছো নি? আরো কিছু আছে, বিষয় আশয় আছে, ইগুলা রাত্রে মনো অই যায় ভাই। দেউ মানে ভিতর থাকি বার অই যায়। ওই, ওই, এই, কাজী নজরুল ইসলামে কেন বইয়া লেখছইন? তাই তো। অনো যাইতে পারবি নি? হিনো যাওয়া লাগতো না। ভাড়া দিমু নে ভাই। না, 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 দূর, হেন্ডে পাইতা কইবা। বিচারা তো বিশাল ব্যাপার স্যাপার। লেখ রে বাবা। লেখমু, লেখমু, লেখমু। হায় রে লেখাপড়া রে, কাট্টুশ আলী জানে কর কিতা জানো? এক চাইর পাতা লেখিলতাম। না, চাইর পাতা লেখতায় কিলা? চাইর পাতা লেখাত লাগলে তো কলম ভাঙ্গি দিবায়। ওই, আমার শরীর গাড়ি পারতায় নাই, বুঝছো নি? চাঙ্গে বাস তো তুমি। আচ্ছা, যাই হোক, তে এখন উঠি যাই। আর আমি রাত্রে লেখিলিমু নে, আর কালকে দিলেও কিন্তু নগদ দিলেই তো অইবো। আমি লেখা বাদে তুমি খালি দিবা, এর আদান প্রদান নাই, ডাইনাত পাবো। আচ্ছা। দাদা দিলে 1000 কিন্তু। ওই 500, 500, 500, 500, 500। আচ্ছা, যাগি, যাগি। চাঙ্গে বাস, যাইগি। তুমি আর আমায় পুড়াইও না গো সখী, আমি প্রেমাগুনর পুড়া। অই যিবো, ইগে যেভাবে লেখে, এখন যদি তাইর মন গলে না, তে তাই মানষর কাতারর নায়। আমার গেছে লাগের মন গলি যিবো। এই, আরো কিগিয়ে দেখবো। গিয়ে দেখি আরো তিন বেড়া লাগাইবো। বুঝছো নি? সবাই তো সুখী হতে চায়, কেউ সুখী হয়, কেউ হয় না। কটাই মিয়ারে সুখী হইবার কোনো কে চাঙ্গেবাস। আচ্ছা, এটা ঘটনা কও চাই। আইজ কতদিন ধরি দেখরাম, তুমি ও মনু মিয়ার বাড়ির সামনে দি, পিছে দি, হকল মুখায় মানে না, না, গাছ। গাছ দেখরায় না, বুঝছি গাছ দেখরায়। মনু মিয়ার বাড়ির পিছ দিয়া সামনে হকল মুখা চক্কর দেও। আমারে যদি একটু সহজ ভাষায় যদি কইতায়, তে চাচা চাঙ্গেবাস অই গেল নে, একটু কও না কেনে, কিতা অইছে ঘটনাটা? আচ্ছা চাচা, ই বাড়ির লগে আপনার একটা সুসম্পর্ক আছে। আছে, আছে আমার চাঙ্গেবাস। বউকা, বউকা, একটু বউকা মাতিলাই। আপনে যখন ইয়ে করইন না, ব্যাপার অইছে চাচা, আমিও চাইরাম কথাটা আপনারে কইতাম। কারণ সেদিনকু দেখিয়া তাইরে আমার ভালা লাগছে। যদি না আপনে ভরসা দেইন কইতাম আর কি। তুমি কার কথা কইরায় ভাতিজা চাঙ্গেবাস? চাঙ্গেবাস। জি চাচা, ব্যাপার অইছে ও, এই যে আমরার যে মনু চাচা আছইন, তান ফুড়ি যে সুফিয়া, আমি তাইর কথা কইরাম আর কি। ও, ভাতিজা চাঙ্গেবাস, ঘটনা অইলো ইলা অইতো নায়। তুমি যেলা কইরায়, ব্যাপারটা অলা সুজা নায়, ব্যাপারটা কিছু কঠিন আছে। তুমি এক কাজ করো, যেহেতু কইছো তুমার ভালা লাগছে, ভালা লাগতেও পারে, চাঙ্গেবাস অইতেও পারে মানষর। অখন তুমি পয়লা, প্রথম অবস্থায় চিঠি দেও, বুঝছো নি? চিঠি দিয়া তাইর মনর ভাব কিতা অখান তুমি জানো। আচ্ছা, আচ্ছা। বুঝছো নি? আমি কাট্টুশ আলীয়ে কথা দিলাম, চাঙ্গেবাস একবার আমি নিজর আতে নিয়া পৌঁছাইয়া দিমু চিঠিখান। চাচা, সমস্যা অইলো, আমি তো মূর্খ মানুষ, চিঠি লেখতাম পারি না। তে তো চাঙ্গেবাস, সমস্যা নাই, চাচায় পারি। চাচায় মনো করিলা দুই আঙ্গুল দি যদি লেখা আরম্ভ করি, প্রচুর লেখতাম পারি, একটা না মনো অইলো সাত আট পৃষ্ঠা লেখতাম পারি, কুনু সমস্যা নাই। তুমি এক কাজ করো, আমি তুমার চিঠি লিখিয়া দিমু, একবারে মনো অইলো কবির ভাষায়, কুনু সমস্যা অইতো নায় এতে করিয়া। আর তুমি প্রথম চিঠিত আমারে দিবায় 500 টেকা, এর বাদে মনো করিলাও তাই যে রিটার্ন চিঠি দিবো তুমারে, বুঝছো নি? অউ চিঠি যেন আমি আইনা তুমারে পড়িয়া হুনাইমু, এর লাগি দিবায় তুমি আরো 500 টেকা, বুঝছো নি? আর আমার চিঠি লেখা অইলো গিয়া আর তুমার 500 টেকা, মোটামুটি তুমার 1500 টেকা খরচ অইযিবো। অখন তুমি দেখো রে পুত, চাঙ্গেবাস করতায় নি? হ্যাঁ, চাচা, ঠিক আছে। যেহেতু আমি লেখতাম পারি না, আর আপনে যখন নিজর অইয়া লেখিয়া দিবা, আপনারে তো একটা খরচ অবশ্যই দিমু। দিমু, আপনে যত কইছইন দিমু। কিন্তু চাচা, একটা ব্যাপার অইলো গিয়া, আমি তো মূর্খ মানুষ। আপনে যে ভাষাটা লেখবা, যে ভাষা দিয়া চিঠি লেখবা, তার মনরে জয় করা লাগবো না নি? আপনে কিতা ভাষা লেখবা, একটু তো আমারে কইন না কেনে? এই ভাষাটা অইবো মনো করিলাও, হ্যাঁ, ওগো মোর প্রিয়া, আচ্ছা। আমার প্রাণ প্রিয়া, তুমি জেনে রাখো, এই তেরা মিয়া তোমার শীতের দিনের খাতা হবে, রুদ্রের দিনের ছাতা হবে। আমার ভালোবাসা উষ্ণ, উষ্ণ লগে উষ্ণ লাগবো, উষ্ণ ভালোবাসা গ্রহণ করো। আহ, আহ, আহ। আহ, আহ। অখানও লেখা লাগবো না? ইখান লেখা লাগবো না, ইখান তো দরদ, দরদ না লেখলে অইতো না, ইখান তো চাঙ্গেবাস, লেখতে অইবো না। বুঝছি, বুঝছি। তে অখন অইলো যে আর চাচায় আজকে রাত্রে ইনশাআল্লাহ লেখিলিমু, তুমার চিঠি দুইওখান, মানে দুইওখান লেখিলিমু আমি। আচ্ছা, লেখিলিবা চাচা। আর যদি উত্তর একটা ভালা আয় চাচা, বুঝছো নি? না, না, ভালা তো নিশ্চিত। কারণ আমি তো বুঝরাম, তাইর মনর অবস্থান বুঝরাম। আচ্ছা, আচ্ছা। মানে তাইর দরকার, তাইর দরকার, বিয়ার দরকার। আর তুমি তো প্রেম করতায় না। না, ফ্রি না, না, তুমি ডাইরেক্ট বিয়া। জাস্ট আপনে খালি লাগাইয়া দিতা, লিংক, হয়, হয়, লিংক লাগাইয়া দিতা। ইখান পয়লা তাইরে আগ থাকি মাতিয়া দিয়া যদি করলে, মনু মিয়া একটু বেড়াছেড়া করতে পারে, বুঝরায় তো? না, তাইন ভালা মানুষ। হিদিনকু তাইন মাথা ঘুরে, হয়, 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 তাইন বাড়িত বইয়া নিছি চাচা। তুমি নিছো নি? ও, তো বাক্কা অই গেছে। আর ইলা বেড়াতো লাগি গেছে অনো। অউ সময় আমি তাইরে দেখি নিছি চাচা। কুনু সমস্যা আছে, মনু মিয়ার মাথাত কিছু সিট আছে, বুঝছো নি? তে ভাতিজা চাঙ্গেবাস, তুমি জিও করলিও, অউ কালকে দিলেও কিন্তু টেকা। আচ্ছা, মানে, দিলাম চাচা। মানে আমি চিঠি তুমার আতো দেওয়া মাত্র কিন্তু তুমি দিলেই। এমন ভাষা আপনে, এমন ভাষায় লেখতা। ইয়াল্লা, ভাষা তাই মানে কইলজা মুলো মুই। তা কবির ভাষা, কবির ভাষা, কবির ভাষা। আচ্ছা, আচ্ছা। হিতে যাই গেছে ভাতিজা চাঙ্গেবাস, হি? আচ্ছা। বিদেশ গিয়া বন্ধু তুমি আমায় ভুইলো না, আর নাইলে চাঙ্গেবাস। চিঠি দিও, পত্র দিও, জানাইও ঠিকানা। গানে বন্ধুরে ডাকি, গানো প্রেমের ছবি আঁকি, পাবো বলে আশা রাখি, না পাইলে যাব মারা। পাবো বলে আশা রাখি, না পাইলে যাব মারা। আর কুন্তা চায় না মনে গান ছাড়া, গান ছাড়া। আর কুন্তা চায় না মনে গান ছাড়া, গান ছাড়া। এ কাট্টুশ আলী, এ খাড়া, খাড়া। কিতা বা কটাই ভাই? আমার তাই কিতা কইলো? উত্তর দিছে নি? চাঙ্গেবাস, উত্তর দিছি নি মানে? ফাড়ি ছিড়ি দিছি। কুন ভাষায় লেখছে উত্তর দিতা না? ধরো। পড়ো। দূর বেটা, আমরা আমি পড়তাম পারি নি, অনো আয়। অনো বইয়া পড়মু। তুমি তো চাঙ্গেবাস, আও, আও, আও। অনো বো, বো। লেখ। দেখ আমার কিতা, কিতা লেখছে। চাঙ্গেবাস। কার বাস? বাস আমার গেছে। না, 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 বাস না, ইখান লেখছে না তাই। ও। পড়রাম, চিঠি পড়রাম। পড়, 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 ভালা কথা। আমার প্রাণের প্রিয় ও। কটাই মিয়া। আপনার পত্র পাইয়া এই। জামাইর নাম লেখা যায় নি? হ্যাঁ, লেখা যায়, লেখা যায়, লেখা যায়। আচ্ছা। তুমি জামাই অইছো না তো বা? ওই, ওই। কইছে আমার প্রাণ প্রিয়। প্রিয়, ওই, প্রিয়। প্রেম চলে। ওই না, উপরেও লেখছে, ওই। আমার প্রাণ প্রিয় কটাই মিয়া, শুরুতে তুমি আমার অন্তরের অন্তরস্থল থেকে তল থেকে, ওই। ভালোবাসা গ্রহণ করিও। করলাম। করলাই, আচ্ছা। পড়ো সংবাদ। সংবাদ হুনি। না, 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 বাদে কিতা লেখছে, ওখান লেখিয়া দিছে। বুঝতে চিঠির ভাষা, বুঝতে না? আচ্ছা। জীবনে আমার আমার অনেক দুঃখ। কেনে? তাইর অনেক দুঃখ আছে। আছে না নি, বুঝো না নি? বাপে তো আর খেতগিরস্তি করে, ইটা দুঃখ থাকবো। টেকা পয়সা লাগলে কইস। আর না, না, ও পড়রাম। কুনু দুঃখ নাই, কটাই মিয়া জামাই অইলে কুনু দুঃখ নাই। অয়, অয়, অয়। কও বাকি গেল। অনেক দুঃখ, আমি সেই দুঃখ জুড়াতে চাই তোমার সাথে জীবন সঙ্গী হয়ে। ইয়া মাবুদ, কুনু দুঃখ থাকতো না। না, থাকতো না। এখানে বাজার থাকি, আমি কইছি। অয়, বাজার থাকি ওটা ওটা আনমু। সুন্দর থাকি তো বালা লেখছে। তারপর আমি যদি কখনো বুড়ো হয়ে যাই, তুমি আমাকে ছেড়ে যেও না। না, না, মরি যিমু। ও, আমার আগর এই, ও তো মরার বাদে। মরার বাদে, মরার বাদে। এর আগে তো চাইছিলাম না। না, না। আর আমার যদি কুনু কিছু দরকার হয়, আমি কখনো কও, কাট্টুশ আলী তুমি খবর আনিও। আমি কাট্টুশ ভাইকে দিয়ে খবর পাঠাবো, আপনি উনার কাছে কুনু সমস্যা নাই। দিবা, দিবা, দিবা। না, এখানে আমি কইছি, কইছি, দিও, কইছি। তুই আমার পক্ষ থাকি অনেক কিছু কইস। কইস, কইমু, কইমু। চিরজীবন আমি তোমার সাথে থাকতে চাই। ইতি তোমার প্রিয় প্রাণের ভালোবাসার সুফিয়া খাতুন। কাট্টুশ আলী। লেট অইলে সমস্যা। আগে তোমার 1000 নেও। লেখার 1000, নিয়া দেওয়ার 500 আর লেখা অয়, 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 অইছে, অইছে, অইছে। কথা, কথা, জবান। জবান, অয়, তোমার তো word, word. Word. Word, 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 না তো চাঙ্গে বাস অই যাবে। ওই, তুমি মনে করলা না দোকানি লাগবে টেকা, না, দেখো, টাইমে আইয়া বই রইছি। অয়। তে আর অখন হুনো, অখন অইলো গিয়া তুমি চিঠি আর অখন লেখতে অইবো। বুঝছো নি? ওই যে তাই ওগু আচ্ছা, এখন এক কাম করো। প্রতি উত্তর, প্রতি উত্তর। না, প্রতি উত্তর না, তুমি এক কাম করো, বিয়ার ব্যবস্থা করো। দূর, ও গেলাগি চাঙ্গে বাস। কোনে বিয়া কি ওর মিয়া? তে? তাই লেখছে কিতা? মানে তাই তোমারে বুঝবো, তাই জানবো, তাই মানসিকভাবে তোমারে স্বামী হিসাবে গ্রহণ করবো, তার বাদে এই মাতো যাইতা। এর আগে তো তুমি চিঠি আদান প্রদান দিতে। ঘটনা অইছে কি, আমার ইগে কষ্ট করে নুলে। না, না, ইটা কুনু সমস্যা, কষ্ট তাই কইছে তোমারে জুড়ানি, দরিয়া জড়াইয়া, ই কষ্ট তাই দূর করি লিবো, নিবারণ করি লিবো, কুনু সমস্যা নাই। বুঝছো নি? চৈত মাসর ভিতরে অইবো নি? অইবো, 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 এর ভিতরে অইবো। লেখতে অইবো, তারও কবির ভাষায় লেখতে অইবো। নেই আমি। তাইরা তো লেখা। তাইরা তো লেখা, ইখান যত্ন করি তো, আর নাই তো ইখান চাঙ্গে বাস অই যিবো। আমি তো পারিয়া ফালাই দিমু। তাইলে তাই ইজন গু। আচ্ছা, যাই, যাই, যাই। আর ওখান লেখি। ও, লেখমু, লেখমু, লেখমু। চাঙ্গে বাস, ইটা তো লেখমু। ও কাট্টুশ আলী। জি। যেন যেটা লাগে আমার ইগুর, আমি দিমু। আপনে চিন্তা করবা না, আমি আছি। আচ্ছা, আচ্ছা। হায় রে হায়, আমার ইগে কষ্ট করের, যে সময় হুনছি ভিতর ফাটি যার। এই কি? না, উত্তর আইছে, উত্তর আইছে। কিন্তু ঘটনা অইলো রে বাবা, তোমার চিঠি। কিন্তু আমি খুলিয়া পড়তাম পারি না। চিঠি লগে আছে, ও নাও। ধরো, পড়ো, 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 পড়ো। লেখা উল্টা লাগে। ও, তুমি তো চাঙ্গে বাস। তুমি তো পড়তায় জানো না। একেবারে আমি পড়িয়া হুনাইরাম। ওই। আমি পড়িয়া হুনাই। আমার প্রাণের প্রিয়তম তেরা মিয়া। তাই আমারে কইছে, ও কথা। হ্যাঁ। প্রথমেই আমার উষ্ণ ভালোবাসা গ্রহণ করো। আমি তোমাকে নিয়ে শয়নে স্বপনে, জীবনে মরণে থাকতে চাই। তুমি আমার মাথার নিচের বালিশ হয়ে থাকবে সারা জীবন। আমি কাট্টুশ চাচার চিঠি পেয়ে আমার মুখেদি না আসে নাই, আমি তোমাকে না বলতে পারি নাই। আমি তোমার পত্রখানা এত সুন্দর লিখা, এই লিখার ভাষার পরে আমি মুগ্ধ। আমি তোমার প্রেম গ্রহণ করলাম। আর আমার জরুরি ভিত্তিতে 3000 টাকা লাগবে। তুমি আমার প্রিয়তম হিসাবে এই টাকাগুলো কাট্টুশ চাচার কাছে দিলে আমি পেয়ে যাব। আমি ডাক্তারের কাছে যাব, এই জন্য তুমি আবার অন্য কিছু মনে করো না। ইতি তোমার সুফিয়া খাতুন। চাচারে কুন আত দি লেখছো? এই কুন আত দি লেখছি? চাচা, এই, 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 এই। চাচা রে বা, চাচা, তোমার আত খুঁজিল, গামছা দাও, চাচা। বুঝছো? তোর বেটা, সেফ লাগে। না, মায়া করছি, চাচা। চাচা। ওই যে, ও তোমার চিঠি যে লিখা দিছিলাম 500 টাকা। আর চিঠি যে আনিয়া দিলাম ভাতিজা, ইগুনতর বিল কে দিবো? চাচা, অখন রাখউক্কা অখন, আমি খুব কষ্ট করি ইয়ে করছি, সংগ্রহ করছি 500 টেকা। আর যে আপনে যে পড়িয়া দিছইন, এগুত 500 কইছইন, এগুত আমি 200 টেকা আপনারে দিমু, ভাতিজা হিসাবে। আর ওই যে চিঠিত লেখা 3000, 3000। মনো আছে আমার, ওই যে তাইন ডাক্তারো যাইতা। ডাক্তারো যাইতা। তাইন বেমার অই গেছে না নি? বেমার কি কিতা কইতাম পারতাম না, ইটা যাওয়া লাগে বেটিন্তর রাস্তা রাস্তা ডাক্তার। এগুন তো জরুরি, এগুনও দিমু আমি। কোনদিন দিবা এগুন? আমার, না, না, মালিকর গেছ থাকি কইয়া অ্যাডভান্স অগ্রিম দিব, দিলে আমি দিমু, চাচা, আপনে নেন। হে তো চাঙ্গে বাস। চাচা রে বা, চিঠিখান দিলা রে বা। যেহেতু আমার প্রিয়তমা কইন, যার লগে ভালোবাসা করইন প্রিয়তমা নায়, তাইন হয়, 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 হয়। আমার তাইন লেখছইন, সুফিয়া খাতুনে। আমি যত্নে রাখি রে বাবা। না, ইখান তো যত্নে রাখো। ইটা আমি তো থাকলে, আমার গেছে থাকলে তো আমি চাঙ্গে বাস করি লিমু, ছিড়ি লিমু। আমার তো দরকার নাই। হয়, রাখিয়া তো লাভ নাই রে বা, চাচা, আমি তো পড়তাম পারি না। হায় রে হায়, চাচা, ছোট কালো অভাবো আছলাম, বুঝছো নি? এই যে টিপু টিপু ভাই বোনরে লইয়া, আব্বা তো অনেক আগে মরি গেছইন। এর লাগি পড়ালেখা করতাম পারছি না। ওই, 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 না, বুঝরাম ইখান, ইখান বুঝরাম। আচ্ছা, যাই হোক, তে তুমি যে অইছে, ও বিচারির যে 3000, ইগুন দিলে কি বাদে, আগে যদি না দেও না, বুঝছো নি, বাদে দেখবা মন উল্টি গেছে। না, চাচা, মন উল্টি গেলে কিন্তু সমস্যা অই যাবে। তুমি লইলিও, তোমার মাসিক বেতন অগ্রিম লইয়া দিলেই অইবো, বুঝছো নি? আর না চাঙ্গে বাস অই যিবো। সব চাঙ্গে বাস অইবো, চাচা, আপনার কেরামতি যে আত্ম দেবা, চাচা যাও। আবার ফের লাগাইলাই বা, দূর, তুমি চাঙ্গে বাস রে বাবা, দূর। মায়া বুঝছি রে বাবা। আমি তো তোমারে, মানে, আগেও কইছি বিষয়টা, বিষয়বস্তু যেহেতু আমি লইছি মামলা, ইবার তারে দেখাইমু, কইলাম। তুমি তো খালি আমারে সায় দিলায় না, না দেখলায় না কিতা করি। নারী নির্যাতন মামলা অইছে, পারি ফিরি লয়, বুঝছো নি, চাঙ্গে বা আসা বুঝে পারে। নারী নির্যাতন মামলা কিন্তু খুব শক্ত। তো অখান রাখো, আর তোমার বাপরে কইও যে আমি ঘটনা যে ঘটাইয়া দিছি, ইখান তোমার বাপরে কইও। আমি তানরে পাইরাম না, খালি বেটা বন্ধ কামো থাকে, খালি বন্ধ কামো থাকে। তার মানে তুমি ভালা আছো? ওই। সায় শরীর ভালা আছে? কুনু ধরনর কুনু সমস্যা অইলে চাঙ্গে বাস আমারে জানাই দিও। আচ্ছা। হ্যাঁ? ঠিক আছে নানি? আর ইটা লইয়া চিন্তা ভাবনা করিও না। ইনশাআল্লাহ আমি তোমার একটা ব্যবস্থা করিয়া দিমু। কাট্টুশ আলীর একটা ব্যবস্থা করমু। যাও, যাও, চাঙ্গে বাস, যাও। শয়নে স্বপনে নিশি জাগরণে কটাই মিয়ার ঘুম হারাম অই গেছইন। আইজ তোর মুখে হোসেন কতটা দিন ধরি খালি কইরে দেখা করাইবে, দেখা করাইবে, মাতাইবে। মাতাইমু তো, বেচারি তো মাততে অইবো, বুঝছো নি? ইগু মাতানির লাগি তো আমি তো, তুমি যা টেকা পয়সা দিছো, ইগুলা অইলো চাঙ্গে বাস আমার চিঠি আদান প্রদান এবং লেখার। ওই, ওই। অখন দেখা কিতা করি উলিতায় নি? ই কিতা কস ভাই? আইজ নু কইলে লইয়া যাইবে বিয়ালে, তে গেলে না আমারে লইয়া? আজকে যাওয়া যাইতো না, আজকে আমার কিছু আরো দায় দরকার আছে, আমার প্রচুর চাঙ্গে বাস আছে। তো বিষয় অইলো গিয়া আরিয়া। চাঙ্গে বাস, চাঙ্গে বাস, সারা বাস যার আমার, যার তুমি বুঝরায় না, নিজর যারর বাস। আচ্ছা, যাই হোক, অখন ঘটনা অইলো গিয়া আরিয়া। ও, ইনো আমি মাততে অইলে বুঝছো নি, ইলা মাতা যাইতো না। তুমি আপাতত টেকা আমারে 1000-1500 দেও, মিষ্টি মিঠাই লইয়া যাইতাম, গিয়া তাইরে কইতাম, ওগুলা কালকে কটাই মিয়া দেখা করতাম। এরে কাম করো, তুমি একটা বাটি আর একটা ছলা পাইবায় নি, রাস্তাত লামাই দিরায়, কতটা টেকা নিজর। এখন পর্যন্ত দুই নয়নে কটাই মিয়া দেখলা না। দান্দা মান্দা নাই। তুমি চিঠি, তোমার চিঠি আমি লিখিয়া দিছি, তোমারে পড়িয়া হুনাইছি, তাই কিতা দিছে, অখানও হুনাইছি। চিঠির পর্যন্ত তো আমার, আমি যেখান কইছি কথা পাইছো নি? পাইছি। দেখিলাই রে বা, নয়নে দেখিলাই। অখন পাইলা মাততাম পারতাম না, মিষ্টি মিঠাই লইয়া যাইতে অইবো, আর না অইলে সমস্যা অই যাইবো। আচ্ছা, তেও দেখ। ও 500 তোমার, আর ও 500, 500, 1000, নায় নি? তে অইলো গিয়া মিষ্টি মিঠাই আর লইয়া যাইবা, ইগুন থাকউক, আমার ছলা লাগবো। আর ছলা লাগবো, বুঝছি, 1000-এ তো অইতো না পয়সা। নিমকি, জিলাপি, তার বাদে অইলো গিয়া আপনার আরো নিতে অইবো, চানাচুর নিতে অইবো। তুমি এক কাম করিও, মিষ্টির লগে একটা বাটি আর একটা ছলা লইও, কটাই মিয়া যাইতা গিয়া ভিক্ষাত। ভিক্ষাত না, ভিক্ষাত যাইতো না, কি জাত জিনিস বা? আমার ইগুরে বিয়ালে দেখছস নি? বিয়ালে, ও যাইমু যে আজকে, ও দেখিয়া আইয়া তোমারে কইমু নে, রাত্রে খবর বুঝাইমু নে। হালাক না করছে নি? না, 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 তাই সুস্থ, তাই চাঙ্গে বাস, সমস্যা না। তুমি কাইল সকালে 9টা 9:30টার দিকে আইও আমার বাড়ি মুখা। বাদে একলগে আইমু দুইজন, আইয়া বুঝছো নি, দেখা করিলিমু। ও ঘাট পারো দেখা করিলিমু। আচ্ছা, তোর আরো খবর। তেরা মিয়া তোরে তুকায় হেনে। তেরা মিয়া? এ তো চাঙ্গে বাস, এ খবিস বা, বুঝছো নি? মাটিত কাম করে, কাম করে, খানো না আমারে তুকায়, বুঝছো নি? ওবা যাইতে, ওবা ও না, আমারে ভাইয়া কইলো, কইলো কাট্টুশ আলী ভাই। না, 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 না। এরে হুনো, ইনোর হেউরে বিলাইও না, আমার নাওখান কুনু মন্তে লাগাইছি। টেকা খরচ তোমার খবর যার, আমি যেন তোমার ইতা চিঠি আদান প্রদান হেউরে কইও না। মরি যাইবা কটাই মিয়া, জবানো তালা। আর না, ই বাড়িত আমার তালা বন্ধ অই গেছে। ওই। বুঝছো নি? আমার চাঙ্গে বাস অই যাইবো, যাই কি? আচ্ছা। আমি সাজাবো তোমারে আমার মনর মতো করে। সাথী হয়ে এসো যদি কটাই মিয়ার ঘরে। আমি কি কর যাই কি? কাট্টুশালী, কাট্টুশালী রে, ও কাট্টুশালী, বারো রে ভাই, বারো। এমনু 20 মিনিট লেট করিলিছি তোর কথাতে। ও কাট্টুশালী, কাট্টুশালী, কাট্টুশালী রে। এলো হই। এমরাকে দেখি জুয়া হয়ে। ও কাট্টুশালী। নাই। এ ঘরো নাই নি বে? ও কাট্টুশালী। কাট্টুশালী। হায় রে হায়। আসসালামু আলাইকুম চাচা। তেরা মিয়া নি রে? জি চাচা। তুই ইনো কিতা? আমি তো কাট্টুশালী চাচার গেছে আইছি। কেনে? একটা ব্যাপার আছে, এর লাগি আইছি। ও, কিতা ব্যাপার? আমরার যে মনু মিয়া আছইন, ও তান ফুড়িরে আমি বিয়া করতাম আর কি, তাইন মাতরা, সবটা মাতরা। দূর বেটা, এ তোর লাগি মাতবো কিলা? তুই আমার লাগি মাতার কথা। ই কিতা কইন? যত চিঠি আমার গেছে আছে, তান ফুড়ির যত চিঠি আছে, আউকা আমি আপনারে দেখাই। হ্যাঁ? সব চিঠি তো যে কাট্টুশালী চাচায় আদান প্রদান করছইন আমরার। ই কিতা কস? জি। চিঠির তলে আমার লাখ লাখ টেকা নাই? আমার চিঠি তো কাট্টুশালী আনিয়া আনিয়া দিছে। ইগু গেল কই? ও, গেল, ইগু তো তালা মারা। তে তো হনো জানতাম অইবো ঘটনা কিতা। এই, এই তুই দেখ, কার কথা কইছে, কার ফুড়ির কথা কইছে? দেখ, আমি বিয়া করছি না, আমার তো বিয়া তো আমি করতাম অইবো না, এর লাগি তান আওলা লইছি। বিয়া করছো না করি, হুয়াগে উঠিও না। আমার লাখ লাখ টেকা চিঠির তলে নাই? এই কাট্টুশালীরে দিছি, লেখানিতে খাড়া, নিয়া দেওয়াতে খাড়া, লেখানিতে খাড়া, নিয়া দেওয়াতে খাড়া। আপনার ফুয়ারে বিয়া দিতা নি? দূর, গুলামর গুলাম। নিজে বিয়া করতাম, তোর চাচি নাই, মারা খাইছে, জানোস না নি? এই চুরা গেল কই? গেল কই? কাট্টুশালীয়ে তো এবার দেখি খাইরা নি টেকা। আয় দেখি, ও বাড়ি যাই, মনু মিয়ার বাড়ি গেল নি দেখি। চল, এ রে। ও তেরা মিয়া, না কুনুখানো বেড়া খাইলো, দেখ তুই। বেড়া নাই তো, তেরা সব ধান্দা মান্দা করে না। এই তেরা মিয়া। কউক্কা। জেল তোর পরিচিত আছে নি? Jail, jail. কেনে বা, জেল দি কিতা করতায়? এখান জেল বুঝাইয়া না। কেনে? কাট্টুশালীরে মার্ডার করিলিমু, মার্ডার। ও দেখো, কিতা মাতরে বো। ঢুকা, ডাক ঢুকা। কই? ইনো তো আইছে না। এ, সুফিয়া খাতুন! সুফিয়া খাতুন! বারো, বারো। ওই, এ, সুফিয়া খাতুন! দেখরায় নি? কিতা অইছে বা, কটাই ভাই, চিল্লাইরা কেনে? এ রে, তুমার লগে কুনু মাত নাই। তুমার ফুড়িরে ডাক তো। এই সুফিয়া খাতুন! কউক্কা, বারে বারে কউক্কা তে। ওই। কউক্কা। আসসালামু আলাইকুম। কিতা অইছে? কিতা বুঝরায় না নি? কত চিঠি আমি তুমারে দিছি, অতা অতা খাইবার লাগি কাট্টুশালীর গেছে দিছি, অখন তুমি জানো না। আমি দিলাম তুমারে চিঠি আর হে কয়, হে বুলে দিলাইছে বেইমান। জিকা করুক, আমি দিছি কি না দিছি? দিছি না নি তুমারে চিঠি? তুমি উত্তর দিছো না নি? আমারে বালা পাও, কাট্টুশালী চাচার গেছে। আপনে তো কিতা মাতরা? আমি তো কুনতা বুঝলাম না। তেরা ভাই, তাইন কে? উবা বেটি, ই আমরার এলাকারউ এক ভাই। আচ্ছা কটাই ভাই, কও চাইন কিতা অইছে ঘটনাটা, আমারে থুড়া খুলিয়া কও। ও তেরা মিয়া, আমার পিয়ায় আমারে অস্বীকার করতেছে, বুঝছো নি? হুনো মনু মিয়া, আমি তুমার ফুড়ি করি জানতাম না। সেদিনও পুকুরির পাড়র দি যাইরাম, যাওয়ার বাদে দেখছি আমার পছন্দ লাগছে। দেখলাম বাদর দিন কাট্টুশালীর লগে বইয়া মাতের। অউ কাট্টুশালীরে কইলাম, "অগুতা আমারে মাতিয়া দে।" জানো তো তুমার ভাবি নাই। এখন আমি চিঠি দিছি, তুমার ফুড়িয়ে চিঠির উত্তর দিছে। আমি চিঠি দিছি, তুমার ফুড়িয়ে চিঠির উত্তর দিছে। বাজার থাকি অতা অতা আনিয়া কাট্টুশালীরে দিছি। প্রায় কয়েক হাজার টেকা আমার লস অইছে, তুমার ফুড়িয়ে লস করছে। অনে কয় তাই কুনতা জানে না, মার্ডার হয়ে যাবে। ও বুড়ো চাচা, আপনে ভুল কইরা। আমার চিঠি নিয়া কাট্টুশালীয়ে তান টাইম দিছে। খবরদার কইলাম। এরে হুনউক্কা, কাট্টুশালী আমারে কেনে চিঠি দিতো, আর আমি কেনে কাট্টুশালীরে চিঠি দিতাম? আপনার মনে অয় কুনুখানো ভুল অর। ভুল অর তো, তুমার ভুল অর। কারণ তুমি শাবনূরে, আমি সাকিব খানরে ভুলি গেছো। কেনে? তুমি পুকুরি পাড়ো কাট্টুশালীর আত থাকি চিঠি নিছো না? ইটা তো আমার চিঠি নিছো। ও খরাফর ফুয়া, নাকাড়ি ফাটাইলিমু। হুনউক্কা, আপনার জামাই দেখছইন, কাট্টুশালীয়ে পুকুর ঘাটো আমারে চিঠি দিছইন। ইখান চিঠি না, ইখান আমার বিয়ার তালাকনামা। আমার আগে একটা বিয়া অইছে, অউ বিয়ার তালাকনামাটা আমি কোর্ট থাকি তানরে দিয়া আমি তুলাইছিলাম। হুনো কটাই ভাই, আমার ফুরিরে বড় শখ করি আমি আরোখানো বিয়া দিছলাম। জামাইর লগে বনিবনা অইছে না দেখি আমি সারাইয়া আনিলিছি। আর অউ কোর্ট থাকি কাগজ খান তুলবার লাগি আমার তো আর কেউ নাই। অউ কাট্টুশ আলীরে কইছলাম যে তার তো কোর্টো দৌড়াদৌড়ি, আমার কাগজ খান যেন তুলিয়া আনিয়া দেয়। তো মনে কয় অউ কাগজ আমার ফুরিরে দিছে, ই আপনার চিঠি উঠি না। মনু মিয়া, তুমি হাছা কইরায় নি? অয় কটাই ভাই, আমি হাছাউ কইরাম। আর হুনো তেরা মিয়া, তুমি তো আমার লগে আমার বাড়িত আইরায় যাই, তুমার মনর কথা তো আমারে কইতায় পারতায়। তে ই কাট্টুশ আলীর গেছে চিঠি দেওয়াত গেলায় কেনে? চাচা, আমি শরমাইয়া আপনারে কইতাম। মনু মিয়া, লেখাপড়ার কত মূল্য। আমি অশিক্ষিত মানুষ, আর যদি লেখাপড়া করতাম, তে আমার চিঠি কাট্টুশ আলীরে দিয়া লেখাইনি। হায় রে লেখাপড়া, বুঝছইন? বাবা, মনু মিয়া, তুমি আমার গাঁওর দূর সম্পর্কে ভাই রে বা, চাচার ঘরর ভাই, আর আমি অশিক্ষিত মানুষ, আমি ভাতিজিরে চিঠি দিলাইছি। আল্লার ওয়াস্তে তুমি আমারে মাফ করিয়া দিও। আর লেখাপড়া যদি করতাম, তে হয়তো ই ভুল করলাম না অনে, ই ভুল করলাম না অনে। আইজ থাকি বুঝলাম লেখাপড়ার কত মূল্য, কত মূল্য, কত মূল্য।